재롱둥이 염소가 이렇게 나한테 와서 지어미한테는 안가고 해가 지면 이제 염소장에 가려고 이렇게 혼자 뛰어요 아유 엄마한테 가야지 아이고 아이고 저것 좀 와요 아유 얼마나 귀여운지 몰라요 아이고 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 이리 왔다 자자 왔다 나한테 또 왔네 응 얘는 태어날 때부터 양처럼 이렇게 파마를 하고 나왔어요 아유 재롱불이 났네 새끼들 귀엽죠 아이고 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 사람을 좋아해요 주인도 알아보고 이리 와 이제 가자고 자기 집에 들어가자고 저러는거에요 저쪽에도 두개도 염소가 내려오고 있네 저쪽 풀에도 한놈 또 숨어있고 저의 엄마는 저쪽에 아 여기 있네요 엉덩이만 보이네 풀이 좋아서 요새는 여기봐요 풀이 너무 좋아요 우리 염소들이 먹을 풀이 아주 잔뜩 있죠 바다도 보이죠 자유 Bethany gado 길 긁 길 길 길